హాయ్ గుడ్ ఈవినింగ్ ఎవ్రీవన్. వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్ సాయి లీలా. ఈరోజు మనం ఇంటి వద్దకి నిత్యావసర సరుకుల పంపిణీ, నాణ్యమైన బియ్యం ఈ రైస్ ట్రక్ ద్వారా ఎలా సరఫరా చేస్తారు అనేది మనం ఈ వీడియోలో తెలుసుకుందాం. ఇది వచ్చేసి యూజర్ మాన్యువల్ వినియోగదారుల వ్యవహారంలో ఆహార మరియు పౌర సరఫరాల శాఖ. ఇది వచ్చేసి యూజర్ మాన్యువల్. ఈ రైస్ ట్రక్ ద్వారా మనం రైస్ ఎలా తీసుకుంటాం అనేది ఇది వచ్చేసి మొత్తం టోటల్ పీడిఎఫ్ అనమాట. ముఖ్య సూచనలు: ప్రజా పంపిణీ వ్యవస్థ, చౌక ధరల దుకాణం, నాణ్యమైన సార్టెక్స్ బియ్యం, మొబైల్ వాహనం, రైస్ కార్డులను ఎండియుకు మ్యాపింగ్ ప్రక్రియ, డోర్ డెలివరీ విధానం, ఈ పాస్ ద్వారా సరుకుల పంపిణీ, బియ్యం కార్డులు, బియ్యం సంచులు, విధులు మరియు సాధారణ సూచనలు, సాంకేతిక సమస్యలు. చౌక ధరల దుకాణం అంటే రేషన్ షాప్ అనమాట. నాణ్యమైన సార్టెక్స్ బియ్యం అంటే సన్న బియ్యం ఏం కాదు, అంటే నూకలు తక్కువ ఉన్నవి, రాళ్ళు లేకుండా మంచిగా ఉన్నవి అనమాట. ఇవి లావుగా ఉండే బియ్యమే, సన్న బియ్యం అనేది అయితే కాదు. మొబైల్ వాహనం అంటే ఈ రైస్ ట్రక్ ఉంది కదా, దాన్నే మొబైల్ వాహనం అంటారు. ముందుగా మన వాలంటీర్ దగ్గర మ్యాపింగ్ చేయించుకొని ఉండాలి. మ్యాపింగ్ చేయని వాళ్ళకి ఈ రైస్ ట్రక్ ద్వారా అయితే వాళ్ళకి రేషన్ ఇవ్వబడదు. చేయని వాళ్ళని మ్యాపింగ్ చేసుకోవచ్చు. ఒకవేళ ఆ కార్డుదారుడు ఎక్కడ మ్యాపింగ్ చేయించుకోనట్లయితే ఆ రైస్ ట్రక్లో ఉన్న వాళ్ళు అది ఈ పాస్ ఉంటుంది కదా, దాంట్లో ఎంట్రీ చేసి మ్యాప్ చేసుకుంటారు అనమాట. నెక్స్ట్ మంత్ నుంచి ఆ రైస్ ట్రక్ ద్వారానే మనం సరుకులు అయితే తీసుకోవచ్చు. ఈ యూజర్ మాన్యువల్ చూపిస్తాను ఒకసారి. తహసీల్దారు నిర్ణయించిన షెడ్యూల్ ప్రకారం ఖచ్చితంగా బియ్యం కార్డులను డోర్ డెలివరీ చేయవలెను. గైర్ హాజరు కారాదు. ప్రస్తుత ప్రజా పంపిణీ వ్యవస్థ ప్రస్తుతం ఎలాంటిది ఉంది, పాతది ఎలాంటిది. చౌక ధరల దుకాణంలో ఎలా ఇచ్చేవారు. ఈ పాస్ యంత్రం అంటే ఇదే. మనం రేషన్ షాప్కి వెళ్ళినప్పుడు ఫింగర్ ప్రింట్ తీసుకొని మనకి ఒక స్లిప్ అయితే ఇస్తారు కదా, అది ఆ యంత్రంని ఏమంటారంటే ఈ పాస్ యంత్రం అంటారు. నాణ్యమైన సార్టెక్స్ బియ్యం, ఎలాంటి బియ్యం ఇస్తున్నారు అనేది ఇందులో ఉంటుంది. ప్రజా పంపిణీ కొరకు వినియోగించు మొబైల్ వాహనం, ఈ వెహికల్ ఎలా ఉంది అనేది ఇందులో డిస్క్రిప్షన్ అనమాట. ఫ్రంట్, బ్యాక్ వ్యూ, సైడ్ వ్యూ. ఇందులో వెయింగ్ మిషన్ కూడా ఉంటుంది, డిజిటల్ది. చూడండి, వెయింగ్ బకెట్ ఇది అనమాట. ఎంత అమౌంట్ వినియోగిస్తున్నాం అనేది కూడా ఇందులో డీటెయిల్గా ఇచ్చారనమాట. మొబైల్ వాహన వినియోగంలో చేయవలసినవి, చేయకూడనివి: వాహనంకు మ్యాప్ చేసిన ప్రతి కార్డుదారుని ఇంటి వద్దకు వాహనం తీసుకువెళ్ళి ఇంటి వద్దనే సరుకులు పంపిణీ చేయవలను. పంపిణీ వినియోగించు సరుకుల బస్తాలను వాహనం నందు పంపిణీ చేయుటకు వీలుగా అమర్చుకొనవలెను. చేయకూడనివి కూడా ఉన్నాయి. మొబైల్ వాహనంను ఒకే చోట నిలిపి సరుకులు పంపిణీ చేయరాదు. పంపిణీ సమయంలో మొబైల్ వాహనంను ఆన్ చేసి వదిలివేయరాదు. ఈ పాస్ మరియు తునిక యంత్రములను అధికంగా ఛార్జింగ్ చేయరాదు. వాహనం నందు ఇవ్వబడిన DC కేబుల్ను ఇంటి వద్ద ఉపయోగించరాదు. రైస్ కార్డులను MDUకు మ్యాపింగ్ చేయు విధానం: ప్రతి వాలంటీర్ క్లస్టర్ను చౌక ధరల దుకాణానికి మ్యాపింగ్ చేయటం జరిగింది. ఈ విధంగా మ్యాపింగ్ చేసిన చౌక ధరల దుకాణములను MDUకు మ్యాపింగ్ చేయటం జరిగినది. అలా MDUకు మ్యాపింగ్ చేసిన ప్రతి వాలంటీర్ క్లస్టర్లోని కార్డులను రోజువారీ షెడ్యూల్ చేయడం జరిగింది. ఇది ఎలా చేశారంటే, ఒక సచివాలయంకి చాలా వాలంటీర్స్ ఉంటారు కదా, కానీ ఎలా డిజైన్ చేశారంటే, ఒక ట్రక్ అంటే ఉన్న వాలంటీర్స్ ఒకవేళ 2000 కార్డ్స్ ఉన్నాయనుకోండి, ఒక వాలంటీర్కి 100 ఉంటాయి, ఒక వాలంటీర్కి 80, ఒక వాలంటీర్కి 40, అట్లా ఇద్దరివి కలిపితే ఈక్వల్ అమౌంట్ వచ్చేలాగా డివైడ్ చేసి రోజుకి సేమ్ అమౌంట్ ఎంత కార్డులు అయితే ఈరోజు 100 కార్డులు పంచామంటే రేపు కూడా 100 అలా కార్డులు పంపిణీ చేసేలాగా చూసుకొని ఒకటి షెడ్యూల్ లాగా ఇవ్వడం అయితే జరిగిందనమాట. ఈరోజు ఈ క్లస్టర్, ఈ వాలంటీర్ ఉన్న ఏరియాకి ఈరోజు పంపిణీ చేయాలి, రేపు ఈ ఇద్దరు వాలంటీర్స్కి, అలా డివైడ్ చేయడం జరిగింది. ఒకే రోజు ఎక్కువ కార్డులు, ఒకరోజు తక్కువ కార్డులు, అలా కాకుండా ఒకటే రోజు సేమ్ డేస్ ఈక్వల్ కార్డ్స్ వచ్చేలాగా అనమాట. డోర్ డెలివరీ విధానం: సరుకులను బస్తా వారీగా తునిక వేసుకొని మొబైల్ వాహనం నందు లోడింగ్ చేసుకోవాలను. ఆపరేటర్ అన్ని సరుకులను ఈ పాస్ నందు వేలిముద్ర ద్వారా మాత్రమే తీసుకొనవలను.
సరుకుల బస్తాలను వాహన ఆపరేటర్ లోడ్ చేసుకొనవలెను. నెక్స్ట్ డోర్ డెలివరీ విధానం నందు చేయకూడనివి. ఈ పాస్ నందు వేలిముద్ర ద్వారా ధృవీకరించకుండా చౌక ధరల దుకాణం నుంచి నిత్యావసర సరుకులను పంపిణీ నిమిత్తం తీసుకొనరాదు. ఖచ్చితంగా ఫింగర్ ప్రింట్ వేసి మనం రేషన్ షాప్ దగ్గర రైస్ ట్రక్ డ్రైవర్ ఫింగర్ ప్రింట్ వేసి ఆ సరుకులను తెచ్చుకోవాలన్నమాట. ఈరోజు ఎన్ని కార్డ్స్ అయితే ఉన్నాయో అన్ని కార్డ్స్ అలా ఫింగర్ ప్రింట్ వేయకుండా తెచ్చుకుంటే అది రాంగ్ అనమాట. వేసి తెచ్చుకొని ఆ తర్వాత లబ్ధిదారులతో ఫింగర్ ప్రింట్ వేయించుకొని సరుకుల పంపిణీ అనేది చేయాలి. ఈ వెయింగ్ మిషన్కి అలాగే ఈ పాస్ డివైస్కి కనెక్షన్ కూడా ఉండాలన్నమాట, రెండిటికి. అంటే వెయిట్ పెట్టినప్పుడు దాంట్లో కరెక్ట్గా చూపించేలాగా ఉండాలన్నమాట. ఏదైనా ప్రాబ్లం ఉంటే టోల్ ఫ్రీ నెంబర్స్కి కూడా కాల్ చేయొచ్చు. అక్కడ కొంతమంది ఫోన్ నెంబర్స్ కూడా ఇచ్చారు. ఈ డివైస్లో ప్రాబ్లం ఉన్నా కానీ మనం వాళ్ళకి ఫోన్ చేసి వెంటనే వాటిని రెక్టిఫై చేసుకోవచ్చు అనమాట. అలా కాకుండా ఈకేవైసీ కాని వాళ్ళవైతే విఆర్ఓ గారికి చెప్పి ఆ ప్రాబ్లమ్ని రెక్టిఫై చేసుకోవచ్చు. ఇలా ఉంది ప్రొసీజర్ అంతా సేమ్ ఓల్డ్ ప్రొసీజరే, బట్ కొంచెం మోడిఫికేషన్ అనమాట. మనం రేషన్ కార్డు తీసుకొని వెళ్ళి లైన్లో నిలబడి సరుకులు అయితే తెచ్చుకునే వాళ్ళం. ఇప్పుడు అలా లేదనమాట. వెహికలే మన కోసం ఇంటి దగ్గరికి వస్తుంది, బ్యాగ్లో ప్యాక్ చేసి మరీ ఇస్తారు, మనం జస్ట్ తీసుకొని ఇంట్లో పెట్టుకోవడమే. బియ్యము తెల్ల కార్డు వాళ్ళకైతే ఒక్కొక్కరికి 5 కేజీలు ఇస్తారు. అంత్యోదయ వాళ్ళకైతే 35 కేజెస్ ఇస్తారు కార్డుకి. అన్నపూర్ణ కార్డుకి అయితే 10 కేజెస్ ఇస్తారు. వీళ్ళ అమౌంట్ ఏం పే చేయాల్సిన అవసరం లేదు, ఫ్రీ అనమాట. మిగిలిన వాళ్ళు 1 కేజీ రైస్కి 1 రూపీ అయితే పే చేయాలి. షుగర్ అంత్యోదయ వాళ్ళకి కేజీ, మిగిలిన వాళ్ళందరికీ ½ కేజీ ఇస్తారు. షుగర్ కిలో వచ్చేసి 13.5 రూపాయలు. కందిపప్పు కేజీ, ఉప్పు కేజీ ఇస్తారు. కందిపప్పు కేజీ వచ్చేసి 67 రూపాయలు, ఉప్పు వచ్చేసి 12 రూపాయలు. నెక్స్ట్ బియ్యం సంచులు ఒక్క మారు ఉచితంగా పంపిణీ చేయబడను. వీటికి కూడా ఫింగర్ ప్రింట్ వేయాల్సి ఉంటుంది ఒకసారి పంపిణీ చేసినవి. పంపిణీ చేసే సంచులు 10 కేజీలు మరియు 15 కేజీల పరిమాణంలో ఉండును. 20 కేజీలు మరియు అంతకు పైబడి బియ్యం కేటాయింపు ఉన్న వారికి 2 సంచులు మాత్రమే ఇవ్వబడను. ఈ సంచులు ఒకసారి మాత్రమే ఫ్రీగా ఇస్తారనమాట. ప్రతిసారి ఏం ఫ్రీగా అయితే ఇవ్వరు. ప్రతిసారి వేసినప్పుడు అంతా మనం ఆ బ్యాగ్స్ తెచ్చుకొని వాటిలో సరుకులు ఫిల్ చేసుకొని వెళ్ళాలన్నమాట. వాలంటీర్ విధులు వచ్చేసి ఏం చెప్పాలంటే వాళ్ళ ఫీల్డ్లో ఉన్న జనాలకి ఏం చెప్పాలంటే ఈరోజు పంపిణీ ఉందనుకోండి, నిన్ననే వాళ్ళకి చెప్పాలన్నమాట. రేపు అయితే రైస్ ట్రక్ వస్తుంది, మీరందరూ రెడీగా ఉండాలి ఫింగర్ ప్రింట్ వేయడానికి అని చెప్పేసి వాళ్ళ క్లస్టర్లో ఉన్న వాళ్ళకి ఈకేవైసీ కాని వాళ్ళకి కూడా చేసి, ఏదైనా ప్రాబ్లం ఉందనుకోండి ఫింగర్ ప్రింట్ పడని వాళ్ళందరికీ విఆర్ఓ దగ్గరని కలిసి ఏం చేయాలి అనేది అడిగి వాళ్ళకి నెక్స్ట్ ప్రొసీజర్ తెలియజేయాల్సి ఉంటుందన్నమాట. సాంకేతిక సమస్యలు. లాస్ట్ కాలం సంబంధిత సచివాలయం నందు గల విఆర్ఓను సంప్రదించవలెను. ఈకేవైసీ కాని వాళ్ళకి వేలిముద్రలు సరిగ్గా నమోదు కాకపోతే దగ్గరలో ఆధార్ నమోదు కేంద్రం నందు ఈకేవైసీ అప్డేట్ చేసుకోవలెను. బ్యాటరీ ఛార్జింగ్ సమస్య సంబంధిత వాహన డీలర్ను సంప్రదించవలెను. ఇలా ఒక్కొక్క దానికి డిఫరెంట్గా ఉంది. ఏ ప్రాబ్లం అయితే ఉందో దాన్ని చూసుకొని ఆ ప్రాబ్లంకి సంబంధించింది రెక్టిఫై చేసుకోవాలన్నమాట. ఈ పంపిణీ అయిపోతేనే ఏం చేయాలంటే వెహికల్కి డ్రైవర్ ఉంటారు కదా, ఆ వెయింగ్ మిషన్కి ఛార్జింగ్ పెట్టుకోవడం, అలాగే ఈ పాస్ యంత్రంకి కూడా ఛార్జింగ్ అనేది పెట్టుకోవాలి. మార్నింగ్ ఈరోజు పంపిణీ అయిపోయింది, మళ్ళీ రేపు నెక్స్ట్ డే మార్నింగ్ కూడా చౌకధరల దుకాణం దగ్గరికి వెళ్ళి ఈరోజు ఎన్ని కార్డులు ఉన్నాయో అన్ని కార్డులకి ఫింగర్ ప్రింట్ వేసి వాళ్ళ సరుకులు అయితే తెచ్చుకొని లోడ్ చేసుకొని ఆ క్లస్టర్ ఈరోజు ఏ క్లస్టర్కి అయితే పంచడం ఉంటుందో ఆ క్లస్టర్ దగ్గరికి వాలంటీర్తో సహా వెళ్ళి పంపిణీ చేయడమే. అంతేనండి. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్, షేర్ మరియు సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ. ఈరోజే పంపిణీ స్టార్ట్ చేశారు, February 1.